मेरे लकेश बंदो आज ये मुआला अंदर हम अच्छी बात करते हैं होली अंदर क्या ले पुरी वीडियो ये होली अंदर पक्का ना ना नो ना प्राणम मरी ना चल चल अब कहते स्टॉक दी वीडियो दिस सुने सैंपल शैलू ना बिड़ा पलवी ना चले चलो 1 2 3 go सरदा व्लॉग सो अंदर व्लॉग्स व्लॉग्स बिजी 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 उंडडम वल्ला व्लॉग्स चेस्तले अयिते ओक अक्क फोन चेसिंदी व्लॉग्स एंदुकु चेस्तलेरंटे बिजी उन्न अक्क अंटे मी बिजी टाइम नी गिट व्लॉग्स चेयंडि चूस्तां दांट्ले एमुंदी अन्नदि सो अंदुकने चेस्तुन्नामु इवन्नी पैकिंग सारीसे ఒకటే రోజు 100 కెక్కనే ఉన్నాయి ప్యాకింగ్స్ అండ్ డ్రెస్సెస్ వచ్చాయి చాలా మంచి మంచి క్వాలిటీ డ్రెస్సెస్ వచ్చాయి బట్ ఇంకా వీడియోస్ అనేది అయితే రివీల్ అయితే ఏలే అన్నమాట ఆ డ్రెస్ మమ్మీ అది ఆడు ఉంటాయి ఆ ప్యాటర్న్ సో సారీస్ డ్రెస్సెస్ ఇంకా పైన స్టాక్ ఫుల్ గా ఉంది బట్ ఇప్పుడు ప్యాకింగ్స్ అయితే అది విత్లెస్ పెట్టాం కదా రీసెంట్ గా మనము సో అదైతే బాగా మంచి అవుతుంది सो ई टाइप ड्रेस मोतम बलून हाँ विथ लेग्स की वर्क वे बॉटम की वर्क टॉप की भी वर्क दुपट्टा अट्ला चाल मंच मंच क्वालिटी तो वाई सो इंदो बिजी उन्मु इप्ड पिल पिल रातम वाल ब्लाग अने कंटिवेस्ता इला ड्रस अंडते यूनिफॉम अंदर की अंड पैटर्न आलिया कट चाला वेरईटी वैसे विथ लेस सो मम्मी वे हेल्प रोज मम्मी की टाइम पड़कने टाइम बट पिलू कष्ट की हेल्प आड़ मम्मी अभी चलकुट पैकिंग से शैलू पल्ले वी कंप्लीट अड्रस अं डीटेल रास्त अंत नीचे डीटेल इच्छुक पैकिंग अनेटना पिल सो अदी व्लाग पिल मल्ल कंटिव चलो करना सर करेक्ट लोपट मन नेक्स्ट पैकिंग ओपन ओपन वीडियो पोस्ट ఆన్ చేసి పెట్టండి చూడండి మా డైలీ వ్లాగ్స్ ఇట్లా ఉంటది स्टाक अक्का स्टाक दी वीडियो स्टाक अंत पैक इपड़े स्टाक मम्मी चीर दीच दर पे कलर मम्मी नीक कलर पर्पल इको मम्मी की पर्पल का पिंक दीको ओपन चा अं पिंक कटा वा मम्मी की एवरकना सूपर उ कलर कांबिनेशन ఇట్లా రేనా ఇట్లా దొబ్బ ఉంటా పల్లవి కట్టుకో పింక్ కలర్ కావాలి
పింక్ తీసుకో ఓపెన్ చేసినా ఏ లే ఓపెన్ చేసిన చీరలు ఇస్తా చూడండి ఫ్రెండ్స్ ఓపెన్ చేసిన చీరలు తీసుకోమంటే ప్యాకింగ్ చీరలే కావాలంటూ వీళ్ళు శైలి ఇందాక కళ్ళు కనిపిస్తలేవా ఒకసారి వన్ టైప్ టూ టైప్ చాయ్లా బిస్కెట్ చాయ్లా ఇంతకుముందు చాయ్ రాయినాము సరే చాయ్ తాగుతుంటే ఏమైందా అని చూసింది చూసారికి ఏడుస్తుంది ఏమైందని చూస్తే చాయ్లా బిస్కెట్ పడిపోయిందంటే ఏడుస్తుంది అంతేనా శైలు శైలు చాయ్లా బిస్కెట్ పడిపోయిందని ఏడుస్తాం ఇందాక బూందీ ఇయ్యాలని ఏడుస్తావా పల్లె బూందీ అని తీస్తా ఒక దాని మీద తింటున్నా అమ్మా पलवी पलवी की मोना ग्लूकोज इगो माला नूने नूने पड़ेको बोंडा चिट बोंडा शैली फ्रेंड्स चाय बिस्किट अजो चाय बिस्किट पड़ा नींद्रा मुखमला एसी कि ఇంకా హాయ్ ఎత్తును శాంప్ వాటర్ మెలన్ ఇంకా వీడియోలు వస్తలేరు అందరం మస్తు బాధపడుతున్నారు హోలీ ఎందుకు ఇయలే ఎప్పు వీడియో ఏ హోలీ అంటే పక్కన సిద్ధమా అంటేను అదే ఇవ్వండి మమ్మ తెలుసు ఇప్పుడు ఈ వీడియో చేసేస్తా హోలీ ఎందుకు పక్కన చెప్పేద్దాం అని చెప్పేసి నేను ఆమె చేతనే వెరిగిన వందనం నేను గౌతమ చరణ్ వల రానమ్మ చరణ్ వల నాయనమ్మ సో సారీ అలే మగానే ఫస్ట్ అదే మాకు వచ్చింది ఏం ఆల్మోస్ట్ అంటే ఈ వచ్చే మొత్తం 80 ఇయర్స్ 90 ఇయర్స్ ఉంటుంది इपड़दा प्रति एव्री इयर होली कंपलसरी उठा फस्ट टाइम होली चंदी का सारी होली उपल मे होली रेप नईट चनपे अतम्मा इंत मे होली प्लांग बेसा अं लास्ट इयर शिवाल पेलना कुत्ता होली स्टार्ट आम अंत मे आड़कू पेलना कुत्ता कद वाने का अंत मैं चरण वाल नानमने स्टार्ट श्याम अद्विताल की शैली कृद्धम अशोक गिट सो ग्रांड सेलब्रेशन लास्ट इयर का इयर अतम ले अंड इंकोट की बस की जरा अन्नी मुंगड़ोलोटे अंटे पक्ने कदा टे इंटदी चनपोन गिट ईवेन डाडी अट्ला अश्वित सिक्स मंथ बेबी उड़े चाबू सो अश्वा मोतम वाल इंटे भवानी यानी अंशम चरण वालू पक्न भवानी वाल चरण वाल मम्मी गाँनी असल सृष्टि अनेंटी कदा एवरना मं चलते बट वाल पक्ना असल सृष्टि गिट वाटे लेर अश्विन मंच वाल इंटेक अश्विन की बाटिल पाल दागे श्रीशैलम के लीला वालू मन इंटी बटल दीकोच हॉल सेल बटल सो अच्छे श्रीशैलम नीचे बोट लड्डू इंका बोट दीकोच इपड़ लड्डू एट्ला इलाकोनी
అవి ఎట్లా తినాలో ఎట్లా తినాలో అని ఆఫ్ అయిపోయింది ఫ్రెండ్. ఫస్ట్ తిన్నాక ఒక జొన్న రొట్టె ఏమంటే ఒక గడ్డ ఇస్తున్నా. సో ఇప్పుడు మేము జొన్న రొట్టె వేస్తున్నాం కదా, ఈ పచ్చిగా ఉంది, ఇప్పుడు ఏం చేయాలి తెలుసా, ఇట్లా పల్లకి చిన్ని తీసుకోవాలి, ఇంకా తోచుకోవాలి, పల్లకి చెప్పాలి కదా. ఓ మళ్ళా మేకప్ చేసుకొని మళ్ళీ వచ్చింది, మేకప్ కాదు జుట్టు ఇట్లా సైడ్ వేసుకొని జుట్టు వేసుకొని నన్ను అయితే బాలేనప్పుడు అలాంటి వీడియోలు తీస్తారు తెలుసా, నైటీలు ఉండని అట్లా అక్క వితౌట్ మేకప్ ఎప్పుడు చూడలే కదా. ఆ వితౌట్ మేకప్ అంటే రోజంత మేకప్ నేషనల్ వీడియో నేను అలవాటు చేసిన అక్క. సరే ఇప్పటి నుంచి నేను ఇట్లనే ఉంటా, జుట్టు ఇట్ వేసుకోకుండానే వీడియోలు చేస్తా. రాసుకో రాసుకోరా సాంబా సాంబా అవునా శైలు, ఓ శైలు సరట నీ భయం ఎట్లుంటే ఇద్దరు కలిసి వచ్చినాక ఇద్దరు కలిసి వెళ్తాం శైలు సైలెంట్ ఉండు, మేము సైలెంట్ ఉంటాం శైలు, మేము సైలెంట్ ఉండం ఇప్పుడు శైలు రాగా శైలు అయితే టాప్ పిండి ఇస్తాం శైలు. హాయ్, నా పెర్ఫార్మెన్స్ మీకు నచ్చినట్టయితే స్మాల్ బాస్ అండ్ స్పేస్ ఇచ్చి పద్మశ్రీ PADMASRI అని టైప్ చేసి 555555కి SMS చేయండి ప్లీజ్, వోట్ ఫర్ మీ, థ్యాంక్ యూ. ముఖం మీద వేయాలి ఎందుకు, తుడవాలి ఎందుకు, బర్రే పిండేస్తే శైలు ఇక్కడ రా శైలు ఇక్కడ చూడండి ఫ్రెండ్స్, శైలు ఎన్నిసార్లు విషయం వస్తలే, మీరేమో శైలు లేదు శైలు లేదు అంటారు, మేమేం చేయాలి చెప్పండి, శైలు రాకపోతే చపాతీ నంబర్ వన్ జొన్న రొట్టె నెంబర్ వన్. ఇగో కళ్ళల్లో పోసినట్టు పోసింది, మళ్ళా తుడుస్తుంది అవి ఊరికి వచ్చి. అవో నవీన్ గారు అడుగుతుండు చూసిన మొత్తం జొన్న రొట్టె వేస్తున్నాము, జొన్న రొట్టె రుద్దుకుంటున్నాను అడుగుతుంది ఇవాళనే రుద్దుకుంటే మేము దీనే వేస్తున్నాం కదా, మా ఫేస్ పెళ్ళి గడిపారు జొన్న రొట్టె అంటారే అంగడి అంతే, అరే చేసింది చెయ్యాలి అట్లనే జల్లడం పడితే అట్టనే వస్తారు. ఇగో నీ కోడలు మొత్తం మేమంతా పోసింది పిండి, ఏం కాదు ఇగో ఇట్లా అన్నా ఇట్లా పటం. ఇప్పుడు నేను జొన్న రొట్టెలు ఈ రోజు బెల్లం కట్టతో చేస్తాను, ఇచ్చకపోతాయి అది పిండి తీసుకోవాలి, ఏంటంటే అది పిండి జిగిలేదు అవునా, చపాతి ఖరాబ్ అయిన చపాతి తీసుకో మళ్ళా పల్లవ ఒక వీడియో పంపించింది అక్క నీకు ఏమని మన పెయింటింగ్ వచ్చి వాటర్ పెట్టమని చెప్పి జొన్న రొట్టె వేస్తే ఎండ కొట్టేసింది జొన్న రొట్టెని, ఇది సాంప్రదాయం ఇట్లా అట్లా వద్దాలే పలేది అట్లా అట్లా బొక్క బొక్కలేమ్లకి అవుతుంది కదా వీళ్ళిద్దరు, అవో ఇంకొక బొక్కలే పల్లవి గ్రాండ్ సక్సెస్ అయిపోయింది, మదలికి రాశాడు జోసెఫ్ జన్మ నా ప్రాణం మరిన సరిపోదటై ఏ పాడరి
ఇంత బాగాడు కదా పిల్లల పాట తెలియాలి వీడియో తీసినాం తెలిస్తే పప్పి గట్టివి తండ్రి కరా షైల్ పాపి షైల్ ఎవరు తెలుసు షైల్ ఎవరు తెలుసు నా బిడ్డ నా బిడ్డ పన్నెండు చెల్లే దశలు శైలు నా బిడ్డ పల్లవి నా చెల్లె చలో వన్ టూ త్రీ గా అంత గ్యాప్ ఎందుకు ఇచ్చిన శైలు ఇవో శైలు కాలు ఇట్లా రుద్దిన శైలు నేను ఇట్లా అన్నా నీకు ఎట్లా గిఫ్ట్ అంటే ఇట్లా ఇప్పుడు ఎట్లా అనాలా నువ్వు ఇట్లా ఇట్లా అన్నదంట నాకు నేను కాలు నీకు ఇట్లా అన్నా ఇట్లా అన్నదంట పెంకు ఏమొస్తుంది పెంకాడు అవును ఏ పనైనా ఆడుతూ పాడుతూ ఏది హ్యాపీనెస్ ఉంది మరి వాళ్ళం ఈవెంట్ అమ్మాయిగా ఇంటి పెద్ద ఆడదాం పక్కకుండి పొట్టి ఆగుతుంది అమృత ఇవ్వ ఇక్కడ చూడు ఇట్లా వేయద్దు ఏడిపిస్తారు కళ్ళకి ఆర్డర్ వస్తున్నాయి నాకు చెడ్డ దెబ్బ కనిపిస్తుంది అది కాదు
తిన్నాక ఉందాం నన్ను అంటే ఒకళ్ళు వంట బండ కడుగుతారు ఒకళ్ళు బాసన ఉంటారు నన్ను ఎట్లా చేసింది చూపిస్తా వీళ్ళేం చేస్తున్నావు ట్యూషన్ టీచర్ గట్టే వార్నింగ్ ఇచ్చింది జల్లి చదువుకోవాలి హోంవర్క్ రాసుకుంటు గుడ్ గర్ల్స్ గుడ్ బాయ్స్ అవునా ఇవో పల్లవి చేసిన దానకరే మొత్తం బట్టలు అన్ని పంచి కప్పుదమ్మా కప్పుతావా తెప్పా ఇక బట్టలు అన్ని పచ్చి చేసేది ఏంటి ఏం రాస్తున్నావు మమ్మీ ఎగ్జామ్స్ ఉన్నాయి అద్విత రైటింగ్ చూడండి ఒక్కసారి మనస్ ఫిఫ్త్ క్లాస్ పిల్లల రైటింగ్ ఉంటుంది కదా అట్లా ఉంటుంది రైటింగ్ నాకు అద్విత ఇక చూడు ఇక చూపి ఒకసారి ఫేస్ చూపి నోవా సీహిట్ చలో సీహిట్ని తెలుగులో కొద్దిగా డల్లు ఉండనేసి అయితే సీహిట్ని తెలుగు ఇచ్చింది వాళ్ళ ట్యూషన్ టీచర్ తెలుగు రాస్తుంది శామ్ని రైటింగ్ చెప్పి బేట శామ్ రైటింగ్ ఇట బాగుంది ఇంప్రూవ్మెంట్ చాలా వచ్చింది శామ్ రైటింగ్లో చూసా అద్దు పచ్చగూరతో గుడ్ గర్ల్ కానీ అద్విత పచ్చగూర అంతా అట్లనే పెట్టింది బ్యాడ్ గర్ల్